నాయకులు గోవింద నామాలను వ్యంగ్యంగా వక్రీకరించి కించపరిచారని నిరసిస్తూ నెల్లూరు సంతపేట రాములవారి ఆలయం వద్ద మహిళలు కప్పిరా రేవతి ఆధ్వర్యంలో 24 గంటల నిరసన ఉపవాస దీక్ష చేపట్టారు. దీక్ష ముగిశాక శ్రీ వెంకటేశ్వర స్వామి ఆలయానికి పాదయాత్రగా వెళ్లి స్వామివారిని దర్శించుకుంటామని, రాజకీయ ప్రయోజనాల కోసం దేవుళ్లను వాడుకోవడాన్ని నిరసిస్తూ ధర్మ పరిరక్షణకు అందరూ తరలిరావాలని ఆమె పిలుపునిచ్చారు. ఈ కార్యక్రమంలో భారీ ఎత్తున మహిళలు పాల్గొన్నారు. వైసీపీ నాయకుల ముందు వైఖరి సరే లేట్ వెళ్ళిపోదాం. 5 ఏళ్ళకి నిద్రపోయాం. నమో తిరుమలేశ నమో వెంకటేశ నమో తిరుమలేశ ఓం నమో వెంకటేశాయ. ఈరోజు ముఖ్యంగా కులాలకి మతాలకి అతీతంగా, రాజకీయ పార్టీలకు అతీతంగా హిందూ ధర్మాన్ని కాపాడండి అంటూ ఒక హిందువుగా నేను ఈరోజు ఉపవాస దీక్ష 24 గంటలు చేపట్టడం జరిగింది. రాజకీయాలు శాశ్వతం కాదు, కానీ మన ధర్మం, మన దేవుడు శాశ్వతం. అయితే రాజకీయాలకి ఎవరైనా సరే గోవిందనామాల్ని ఉచ్చరిస్తుంటే అది కించపరిచే విధంగా ఉచ్చరించొద్దని మా ఒక్క విన్నపము. ప్రతి ఒక్కళ్ళు కూడా గోవిందనామాలు స్మరించవచ్చు, కానీ నిన్నటి దినాన వైసీపీ పార్టీ వాళ్ళు దాన్ని కించపరుస్తూ వ్యంగ్యంగా ఒక చప్పట్లతోటి అన్య మతస్థులతోటి గోవింద నామస్మరణం చేయించటం చాలా బాధాకరమైన విషయము. అందరూ దేవుళ్ళు ఒకటే, ఎవరిని కూడా ఏ దేవుణ్ణి కూడా కించపరచకూడదు. యేసు ప్రభు అయినా, అల్లా అయినా, వెంకటేశ్వర స్వామి అయినా, ఏ దేవుడైనా వాళ్ళ యొక్క ధర్మాన్ని కాపాడాలి, వాళ్ళ యొక్క దేవుళ్ళని కించపరచకూడదు. మీరు వాళ్ళ యొక్క నామాలు స్మరించవచ్చు, కానీ వ్యంగ్యంగా స్మరించకూడదు. అయితే నేను ఈరోజు వెంకటేశ్వరుల స్వామిని ఒకటే విన్నవించుకుంటున్నాను. స్వామి, మీ నామాన్ని వ్యంగ్యంగా ఉచ్చరించిన పాపాత్ముల మనసులను ప్రక్షాళన చేసి శిక్షించకండి అని నేను విన్నవించుకుంటూ 24 గంటల ఉపవాస దీక్ష చేస్తూ రేపు ఉదయము పెద్ద ఎత్తున మహిళలతో శ్రీ వెంకటేశ్వర స్వామి గుడికి వెళ్ళి ఆయన దగ్గర నేను పూజ చేసుకొని మీ యొక్క నామాలను అపవిత్ర చేసిన వాళ్ళని శిక్షించకుండా క్షమించి వాళ్ళ మనసులను ప్రక్షాళన చేయండి అని కోరుకుంటూ ఈరోజు 24 గంటలు ఉపవాస దీక్ష చేస్తూ, అదేవిధంగా మా ఆంజనేయ స్వామి, మా శ్రీరాముల వారి గుడి ఎదురుగా ఈరోజు రాత్రి కూడా ఉండటం జరుగుతుంది. కాబట్టి ప్రతి ఒక్క హిందువు, ప్రతి ఒక్క దేవుణ్ణి కించపరిస్తే బాధపడే ఎవరైనా సరే పార్టీలకు అతీతంగా హిందూ ధర్మాన్ని కాపాడేదానికి తోడుండాలని మనస్ఫూర్తిగా కోరుకుంటూ నమో వెంకటేశాయ. గోవింద గోవింద.